వీధుల్లో తిరిగే పశువులు కుక్కలతో ప్రజల అప్రమత్తంగా ఉండాలి. వాటికి ఆహారం అందించేవారు కూడా ఈ వీడియో చూసి జాగ్రత్త పడాలి. ప్రేమతో మనం పెట్టే ఆహారం ఒక్కోసారి అవి హింసాత్మకంగా మారడానికి దారితీయొచ్చు. ఇలాంటి ఘటనలు మనిషి ప్రాణాలు తీయడానికి కూడా వెనుకాడడం లేదు. ఉత్తరప్రదేశ్లోని కాన్పూర్లో ఇటీవల జరిగిన ఒక విషాద ఘటన ఈ ప్రమాదాన్ని మరోసారి గుర్తు చేసింది. కళ్యాణ్పూర్ ప్రాంతంలోని వీధుల్లో తిరుగుతున్న ఒక ఆవు అకస్మాత్తుగా హింసాత్మకంగా మారి రోడ్డుపై నడుచుకుంటూ వెళుతున్న ఒక వృద్ధుడిపై అతి దారుణంగా దాడి చేసింది. ఆ వృద్ధుడిని పదే పదే నేలకేసి కుమ్మి తీవ్రంగా గాయపరిచింది. ఈ ఘటన మొత్తం ఆ ప్రాంతంలోని సీసీ కెమెరాలో రికార్డ్ అయింది. ఈ వీడియో సోషల్ మీడియాలో వైరల్గా మారడంతో ప్రజలు ఆశ్చర్యపోతున్నారు. ఆ ఆవు నిజంగా పగబట్టిందా అనంతగా షాక్ అవుతున్నారు.